ค่ะ แม่แตงก็สิพาตามเอาขวยนี่ค่ะพี่น้อง ตามไปนำกันกับแม่แตงค่ะ ค่ะ แม่แตงก็สิตามเอาขวยนี่ค่ะพี่น้อง ฮูออกมันก็มี ฮูจงปองอยู่ค่ะพี่น้อง หม่นออกก็มี หม่นเข้าก็มี เอากว้างๆ ค่ะพี่น้อง สองตัวแล้วค่ะพี่น้อง ข้ามไม้ เดี๋ยวแม่แตงก็สิสับไม้ออกก่อนค่ะพี่น้อง ไม้ออกก่อน สามตัวแล้วค่ะพี่น้อง มันอยู่ตรงว่าตัวโขง แม่แตงไปสับเพิ่นซ้ำตัวหนึ่งกัน ตัวหน้ากับตัวโขงค่ะพี่น้อง ขวยนี่ขวยใหญ่อยู่ค่ะพี่น้อง ฮูออกฮูเข้าก็มีค่ะพี่น้อง ฮูออกฮูเข้าเพิ่นมี ตัวบินออกตัวบินเข้าค่ะพี่น้อง ฮูนี่ ขวยนี่ แม่แตงมาแต่เช้ามื้อนี้ก็หมานค่ะพี่น้อง เต็มกำอีกแล้ว ตัวโขงเพิ่นสิเป็นบัวเลยดอกค่ะพี่น้อง นี่ค่ะพี่น้อง แม่แตงก็จะค่อยๆ เคลียร์เอา เต็มกำอีกแล้วค่ะพี่น้อง ค่ะ เต็มกำอีกแล้วค่ะพี่น้อง โอ้ ขวยนี่สิได้ตั้งหลายโตค่ะพี่น้อง ฮูเข้าฮูออก นี่ค่ะพี่น้อง เต็มกำอีกแล้วค่ะ เต็มกำอีกแล้วจ้า มาเด้อค่ะเด้อ เอฟซีแม่แตงทุกคนค่ะ มากลแมงจีนูนนำกันค่ะ แมงจีนูนกำลังหม่นค่ะพี่น้อง สองสามมื้อเพิ่นก็สิวายเด้อค่ะพี่น้อง อีกสองสามมื้อข้างหน้านี่เพิ่นก็สิวายแล้ว เพิ่นอุ่นหลายแล้ว เพิ่นก็ฝนตกเพิ่นก็ไข่ ไข่แล้วเพิ่นก็ตายค่ะพี่น้อง แมงจีนูน มันก็มีอายุไขของเพิ่นอยู่ประมาณนี้แหละค่ะพี่น้อง ไข่ออกแล้วเพิ่นก็ตาย โป่งนี่ค่ะพี่น้อง เป็นพันๆ โตแล้วค่ะพี่น้อง แต่สะออนออนซอน นี่ค่ะ แม่แตงก็สับเพิ่นคือกันค่ะพี่น้อง พุ้นน่ะ ตัวม้วนเข้าไปข้างในพุ้นก็มีค่ะพี่น้อง พุ้นน่ะ ม้วนอยู่ข้างในพุ้นก็มี นี่ค่ะพี่น้อง นี่แม่แตงก็สิเสื้อเพิ่น แม่แตงสิเก็บเอาก่อนค่ะพี่น้อง เก็บเอาเพิ่นก่อนค่ะพี่น้อง แต่สะออนออนซอน นี่ก็สะออนออนซอนค่ะพี่น้อง แม่แตงก็มาเมื่อใดแม่แตงก็หมานจังซี่ล่ะค่ะ ก่นไปก็หมานไป แม่แตงได้หลายๆ แม่แตงก็เอาไปนึ่งค่ะพี่น้อง นึ่งเข้าช่องฟรีซไว้ที่กินโดนๆ ค่ะพี่น้อง ถนอมอาหารไว้ที่กินโดนๆ ค่ะพี่น้อง ปีหนึ่งก็มีครั้งเดียวนี่ค่ะ แมงจีนูนถึงฤดูเพิ่น แม่แตงก็มาก่นทุกมื้อ ทุกมื้อแม่แตงก็ได้หลาย แม่แตงก็เอาไปนึ่งไว้ค่ะ เป็นกำอีกแล้วค่ะพี่น้อง คุ้มเดียวเป็นพันๆ ตัวไหมพี่น้อง คุ้มหมานกะหมานค่ะพี่น้อง คุ้มละ 10 ตัว 20 ตัวก็มี คุ้มเป็นร้อย คุ้มเป็นพัน แล้วแต่ค่ะพี่น้อง แล้วแต่คุ้มเพิ่นลง คุ้มบ่ลง คุ้มเพิ่นอ่อนหลายอ่อนหน่อยค่ะพี่น้อง เต็มกำแม่แตงอีกแล้วค่ะ ฝนตกค่ะพี่น้อง เพิ่นได้โอกาสหมุน ฝนตกแล้วผัดอ้าวพี่น้อง ตกไปแล้วผัดบ่มาตกตื่มอีก ตกไปแล้วผัดอ้าวฮ้อน แมงจีนูนก็เลยลงคักค่ะพี่น้อง เบิ่งค่ะ เต็มกำแม่แตงอีกแล้ว เดี๋ยวสิขุดออกมาค่ะพี่น้อง ตกโขงเพิ่น ตัวใดเพิ่นหมุนคักก็สิเอาเสียมเซาะเอาค่ะพี่น้อง ตัวใดเพิ่นหมุนคักก็สิเอาเสียมเซาะเอา มามื้อใดก็เป็นตาสะออนออนซอนค่ะพี่น้อง แต่ละมื้อละวัน แม่แตงกะหมานจังซี่ล่ะค่ะ นี่ค่ะ ยังบ่เบิดค่ะพี่น้อง ยังหลายๆ อยู่ เดี๋ยวแม่แตงก็สิเซาะเอาอีกค่ะพี่น้อง เต็มกำมืออีกแล้วค่ะ โพงเพิ่นเนาะ มันยุบยิบยุบยิบอยู่นี่ค่ะพี่น้อง เบิ่งค่ะพี่น้อง หลุมแมงจีนูนแต่ละหลุมค่ะพี่น้อง แม่แตงก่นมา ก่นได้สองสามหลุมค่ะพี่น้อง หลุมหนึ่งมันคาเหง้าไม้ก่นบ่ได้ค่ะพี่น้อง แม่แตงก็สิขอพักคลิปก่อนเด้อค่ะเด้อ เบิ่งผลงานแม่แตงค่ะ ได้หลายอยู่ค่ะพี่น้อง แม่แตงเข้ามาแม่แตงก่นได้ ก็ได้หลายพอสมควรอยู่ค่ะพี่น้อง ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตง และแม่แตงก็ขอขอบคุณหลายๆ เด้อค่ะเด้อ คลิปนี้แม่แตงก็สิขอพักไว้ก่อนค่ะ พ้อกันคลิปหน้าเด้อจ้าเด้อ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ